మళ్ళీ అయితే వీకెండ్ వచ్చేసిందండి. ప్రతి ఫ్రైడే ఒక బిర్యానీ గురించి చూస్తున్నాం కదా మనం. ఇప్పుడైతే రెడ్ బకెట్ బిర్యానీ గురించి చూద్దాము. ఒక చికెన్ దమ్ బిర్యానీ టేక్ అవే పెట్టారండి మా ఇంటి దగ్గర. చికెన్ దమ్ బిర్యానీ తెచ్చుకున్నాం వెళ్ళేసి. ఇదైతే 2 members కి సరిపోతుందని చెప్పారనమాట. 340 రూపీస్ చికెన్ దమ్ బిర్యానీ. అన్ని 2 ఇచ్చారండి. గ్రేవీ ప్యాకెట్స్ 2, కర్డ్ 2, ఆనియన్స్ లెమన్స్ 2 ప్యాకెట్స్ ఇచ్చారనమాట. చూసారా, ఇదే బకెట్ బాగుంది కదా కలర్ఫుల్ గా. సో ఒక హాట్ ప్యాక్ లో వేద్దాము. క్వాంటిటీ ఎంత ఉంది, పీసెస్ ఏమున్నాయి ఏంటి అనేది చూద్దాము. ఫస్ట్ ఆఫ్ ఆల్ అయితే నాకు నచ్చింది ఏంటంటే ఆయిల్ తక్కువగా ఉందండి దీంట్లో. అండ్ 2 లెగ్ పీసెస్ అయితే ఇచ్చాడు. పెద్ద పీసెస్ 2, 3 ఇచ్చినట్టున్నాడు. ఓకే 3 ఇచ్చాడండి. సో ఇద్దరికి ముగ్గురికి కూడా వస్తుంది. పిల్లలతో ఉన్నట్టయితే ఒక చిన్న ఫ్యామిలీకి అయితే సరిపోతుంది. చాలా కలర్ఫుల్ గా అయితే ఉంది. అండ్ టేస్ట్ కూడా బాగుంది. మీరు కూడా ట్రై చేయండి తప్పకుండా. థ్యాంక్ యూ.